ఎస్, అత్యంత అరుదుగా కనిపించే నల్ల ఉమ్మెత్తలో ఎన్నో మొండి వ్యాధులను నయం చేసే ఔషధ గుణాలున్నాయని మనందరికీ తెలిసిందే. వీటి యొక్క పుష్పాలు, కాండం చూపును ఆకట్టుకునేలా నలుపు, వంగవర్ణంలో ఉంటాయి. వీటి మెడిసినల్ ప్రాపర్టీస్ గమనిస్తే ముఖ్యంగా దీని పత్రాల లేపనంలో గజ్జి, తామర, దురద, అలర్జీ, పేను కొరుకుట వంటి చర్మ వ్యాధులను నయం చేసే అద్భుతమైన ఔషధ గుణాలు ఉన్నాయి. ముఖ్యంగా గమనించాల్సిన విషయం ఏంటంటే దీని పత్రాలు, పుష్పాలు, ఫలాలు అన్నీ విషపూరితమే. వీటిని ఔషధంగా కడుపులోకి తీసుకునే ముందు ఎంతో అనుభవం ఉన్న ఆయుర్వేద నిపుణుల సలహా ఖచ్చితంగా తీసుకోవాలి. యూట్యూబ్, ఆన్లైన్ న్యూస్ పేపర్స్ చూసి సొంత వైద్యం చేసుకుంటే అనారోగ్యం దరిచేరినట్లే.